มเจตนา ส่งเสริมสร้างสรรค์ ให้เด็กน้อยเรียนรู้วิชา ร่วมสร้างบุญกับพระมหา สมชาติ ชาตปัญโญ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษา ศรัทธาสาธุชนคนดีตังหลาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ผู้สนใจ๋ใฝ่ในธรรม ตี้หมุนคลื่นมาสดับตับฟัง พระธรรมเทศนา ตางสถานีวิทยุเพื่อการเผยแผ่พระพุทธศาสนา การศึกษา และวัฒนธรรม ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ วันนี้ได้มาปบปะกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ต๋ามเวลาตี้ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้อุปถัมภ์ดูแลสถานีวิทยุเพื่อการศึกษาวัดฝายหิน 104.50 เมกะเฮิรตซ์ ได้มอบเวลามาหื้อกับอาตมาภาพและเครือข่ายคลื่นสีขาวเพื่อชาวประชา ได้มาปบปะกับศรัทธาญาติโยมในวันจันทร์เวลานี้ ก็เป๋นเวลาตี้อี่ป้ออี่แม่บางต้านก็ โอ้ ได้เยียะก๋านเยียะงาน ได้เผี้ยวผัดปัดกวาด ปะเช็ดถูบ้านจ้องห้องหอ เอาหญ้าเอากงต๋ามเฮือกต๋ามสวนเนาะ บางพ่องก็เก็บบะลำไย บางพ่องก็แกะบะลำไย ปี้น้องตี้ฟังได้ก็คือฟังจากเครือข่ายคลื่นของวัดวิทยุวัดฝายหิน เพียงสถานีเดียวเนาะ ก็บ่ได้ออกอากาศไปยังสถานีอื่นศรัทธา เพราะว่าได้สถานีเดียวก็ดีแล้วเนาะ ก็ได้ปอได้ออกได้ปบได้ปะกับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย คนเจียงใหม่นะ ในพื้นที่ของจังหวัดเจียงใหม่ อำเภอเมือง อำเภอสันทราย อำเภอสันก๋ำแปง อำเภอดอยสะเก็ด ก็ได้ยินอยู่เนาะ แถวเวียงหนองล่อง ท่าการเวียงหนองล่อง แถวละปูนบางส่วนก็ยังได้ยินอยู่ จอมตอง น้ำรัดจอมตอง แถวนี้ก็ได้ยินอยู่ ก็ต้องขอบคุณตางสถานีวิทยุวัดฝายหิน ท่านผู้อำนวยการ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ครูบาอาจ๋ารย์ผู้มีเมตตา ครูบาอาจ๋ารย์ผู้อยู่เบื้องหลังในก๋านเผยแผ่พระธรรมคำสั่งสอนของพระสงฆ์องค์สังฆเจ้า ของครูบาอาจ๋ารย์เจ้าตังหลาย ตี้ออกอากาศออกในรายก๋านของวิทยุวัดฝายหินตลอด 24 ชั่วโมงศรัทธา มีสาระธรรมมากมายเนาะ เอามาแบ่งปัน เอามาหื้อศรัทธาญาติโยมตังหลายได้ฮับฟัง บางทีก็เอาเทปเก่าของครูบาอาจ๋ารย์พ่อง บางครั้งก็ใจ๊ถ่ายทอดสด ก๋านจัดรายก๋านสดอย่างตี้อาตมาได้ทำอยู่ในขณะนี้ วันนี้อาตมาภาพออกอากาศจากอุทยานธรรมพระสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ศรัทธาอี่ป้ออี่แม่ตังหลาย ช่วงตะเจ๊าก็ได้ออกอากาศปบปะกั๋นกำแล้วเนาะ ปี้น้องตางเจียงใหม่ตี้ฟังในรายก๋านตางสถานีของวัดฝายหินก็คงจะได้ยินในช่วงต๋อนเจ๊าตี้อาตมาจัดรายก๋านไปแล้ว ต๋อนเจ๊านี้ได้ตี 3 เถิงตี 5 เนาะ ตี 3 ตี 4 ตี 5 2 ชั่วโมงตวยกั๋น ภารกิจก๋านเดินทางตะวานี่ โอ้ วันค่ำตั้งแต่ตี 4 จ๋นฮอด 4 ทุ่ม กลับมาเถิง 4 ทุ่ม 5 ทุ่ม กลับมาเถิงตี้อุทยานธรรมพระสุนทรมุนี กว่าจะได้นอนก็เกือบเที่ยงคืนศรัทธา ก็พอจะได้งีบสักกำเนาะ เพราะต้องตื่นมาตี 2 เกิ่ง มาเตรียมเนื้อเตรียมตั๋วส่งน้ำ มาเตรียมตั๋วเข้ารายก๋าน จ๋นฮอดบัดเดี่ยวนี้บ่ได้พักเลย ทำหน้าตี้ในก๋านเผยแผ่เนาะ พระพุทธศาสนา เพราะได้เวลามาแล้วก็ต้องบริหารเวลาหื้อดีตี้สุด ได้รับความไว้เนื้อเชื่อใจ๋ โปร่งอกวางใจ๋จากครูบาอาจ๋ารย์ว่า โอ้ ต้านมหาได้มาเข้ารายก๋านนี้ แฟนรายก๋านเปิ้นจะได้ความฮู้ เปิ้นจะได้ฟังสิ่งตี้บ่เกยฟังกำเตื้อ หรือว่าฟังสิ่งตี้เกยฟังมาแล้ว ได้ฟังซ้ำแล้วซ้ำแหม ก็จะเกิดประโยชน์ในก๋านนำไปปฏิบัติขัดเกลา นำไปบอกกล่าวหื้อลูกหื้อหลาน เป๋นก๋านร่วมกั๋นจ้วยกั๋นเผยแผ่ ศรัทธาญาติโยมตังหลาย ก่อนตี้จะนำเรื่องราวอื่นๆ เนาะ ในชีวิตประจ๋ำวันตี้อาตมาได้ทำ สั่งสมปุญญาบารมี สร้างบุญสร้างกุศล ร่วมกับศรัทธาญาติโยม ร่วมกับครูบาอาจ๋ารย์ ในเครือข่ายคลื่นสีขาว มาเล่ามาบอกหื้อศรัทธาญาติโยม ก็ขออนุญาตนำสารธรรม กำสอนตี้สำคัญของพระพุทธเจ้าเนาะ ได้มาอู้จ๋ากับศรัทธาญาติโยม เรื่องราวของอปุตตกะเศรษฐี ศรัทธา เศรษฐีผู้มีทรัพย์มาก แต่ไร้ญาติขาดมิตร ทรัพย์สมบัติถูกขนเข้าพระคลังหลวงหมดแซดเนาะ ครั้งนึ่ง พระเจ้าปเสนทิโกศล เสด็จเข้าเฝ้าพระพุทธเจ้าตั้งแต่หัวค่ำหัววัน ศรัทธา หัวค่ำก็คือยังบ่มืด ยังบ่มืดบ่ค่ำกำเตื้อเอกอะ ซึ่งปกติแล้วพระเจ้าอยู่หัวกะข้าราชบริพารกะจะได้เข้าเฝ้าพระพุทธเจ้ากับปุ้นเนาะ ศรัทธา ต๋อนเดิ็กต๋อนค่ำ เสร็จจากราชกิจเรียบร้อยเถิงจะเข้าไปเฝ้าได้ แต่เที่ยวนี้ไปราชกิจมา บ่ปอค่ำกำเตื้อก็เข้าไปเฝ้า เรียกว่าไปเข้าแต่หัวค่ำหัววัน ทรงอภิวาทพระพุทธเจ้าเรียบร้อยแล้วกาก็ประทับนั่งอยู่ตี้ควรส่วนข้างนึ่ง พระพุทธองค์หันพระเจ้าปเสนทิโกศลมาก็ตรัสปราศรัยตวย ก็บอกว่าเจิญเถิดท่านมหาบพิตร พระองค์เสด็จมาจากไหนเนาะ อันนี้ต้องผิดปกติแน่ละ ต้องไปตี้ไหนมาสักแห่งนึ่ง ก็เลยตรัสถามไป พระราชาปเสนทิโกศลเมื่อได้รับก๋านตรัสถามจากพระพุทธเจ้า ก็ทรงตอบว่า ข้าแต่พระองค์ผู้เจริญ คหบดีผู้เป๋นเศรษฐีชาวสาวัตถีคนนึ่ง มันต๋ายไปพระเจ้าข้า มันเสียชีวิตไป เขาเป๋นคนบ่มีลูกมีเต้าสืบต่อฮับมรดก ข้าพระองค์จึงได้ไปอำนวยก๋านหื้อเจ้าหน้าตี้ไปขนเอาทรัพย์สินของเขามาเข้าพระคลังหลวง เฉพาะเงินน่ะพระองค์เอ๋ย อย่างเดียวมีเถิง 8 ล้าน 8 ล้านบาทนะ 8 ล้านบาท โอ้ ส่วนเครื่องเงินเครื่องใจ๊อะหยังต่างๆ ทรัพย์สินอย่างอื่นบ่ต้องพูดเถิง แน่นหนา ขนไปบ่ฮู้กี่ลำรถลำล้อ บ่หมดบ่เสี้ยง บ่าเดี่ยวนี้ใก้จะหมดแล้ว ข้าพระองค์เลยเสด็จมาตี้นี่พระเจ้าข้า พระเจ้าปเสนทิโกศลก็รำพึงรำพันต่อไป น่าแปลกนะพระเจ้าข้า ต๋อนตี้คหบดีคนนี้นั่นยังมีชีวิตอยู่ เขาบ่ได้เอาทรัพย์สมบัติไปซื้อกิ๋นซื้อไว้หื้ออยู่สุขสบายเลย แกจะกิ๋นแต่ข้าวสุกตี้หุงจากป๋ายข้าว ถ้าบ้านเฮาก็กิ๋นข้าวเปียนเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย แก้มกับน้ำต้มฟักดองวะ เออ ฟักดองยังบ่กิ๋นเตื้อนะศรัทธา เอาน้ำต้มฟักดองมากิ๋นลูก พระธัมโมสังโฆ ขี้จิลำขี้จิเหลีย แล้วก็ผ้านุ่งคว้าใบนั้น เขาจะนุ่งห่มแต่ผ้าเนื้อหยาบ ตัดเป๋นสามชิ้น แล้วก็เย็บติดกั๋น ยานพาหนะก็ใจ๊แต่รถเก่า ใจ๊ใบไม้ปิดกั้นทำหลังคารถว่าอั้น เอา จะใดจ๊ะ อี่แม่ จะใด ได้ยินอยู่กา อย่าบ่ออกเนี่ย นี่ 104 อะ โอ้ 104 เปิ้นเยียะหยังอยู่ นี่ตุ๊ก็จัดรายก๋านอยู่นะ เปิ้นบ่ออกกา เปิ้นประกาศว่า 104 บ่ได้นะ มันมีก้าเพลงเนี่ย บ่าเดี่ยวเนี่ย อ๋อ มีก้าเพลง เฮาออก เฮาออกแล้วนะ เปิ้นบ่ได้อันเชื่อมสัญญาณไปก้า โอ้ นั่นฮะ เปิ้นลืมกา เออ ลองโทรเปิ้นเหรอ เออ เชื่อมสัญญาณ เออ โทรศัพท์เครื่องตี้โทรได้ก็บ่อยู่นี่ เออ บ่เป๋นหยัง จัดรายก๋านอยู่ตี้อุทยานธรรมพระสุนทรมุนีเนี่ย จัดก็ส่งไป เปิ้นก็ถ้าเกาะสัญญาณบ่ได้กา ก็หาบ่ได้เนี่ย มีแต่เพลงเนี่ย เออ นั่น เฮาซ้ำมีเบอร์โทรเปิ้น โทรศัพท์แหมอันลืมละ เมืองปานไว้นี่แหม เขาเอามาส่งต๋อนบ่ายปู้นนะ บ่เป๋นหยัง บ่เป๋นหยัง เฮาจะไลฟ์สด จัดรายก๋านไลฟ์สดไปเรื่อยๆ เจ้า เจ้า สาธุแม่ สาธุ แม่ก็ถ้าฟังเนี่ย เจ้า สาธุแม่ เออ ศรัทธาถ้าฟังก็มี เอ้า บ่เป๋นหยังละเนาะ อาตมาเบอร์โทรตี้จะโทรไปอันวัดฝายหินก็บ่มีโยม มันมีเบอร์แต่เบอร์ของแหมเบอร์ เบอร์โทรมันอยู่ปู๊น เบอร์โทรมันอยู่โทรศัพท์แหมเครื่อง อาตมาเอาไปลืมไว้ตี้เมืองปาน ตะคืนประชุมแล้ว มาเก็บเข้าของตี้ถ่ายทอดรายก๋านวิทยุปู๊นก็ลืมไป อัน ก็กึ๊ดว่าเก็บใส่ย่ามแล้วนะ ปรากฏว่ากระดาษมันไปปิดโทรศัพท์ไว้บ่หันกา เออ มันก็เลยบ่ได้หยิบมาสักกำ ตะคืนมาเถิงเพเซาะไหนก็บ่มี โทรไปตี้บ้าน โอ้ ละอยู่ปู๊น วันนี้เขาจะทำก๋านส่งมาเนาะ ใผมีเบอร์โทรของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ลองโทรไปผ่อก็แล้วกั๋น ท่านอาจ๋ารย์บ่เกาะสัญญาณกำเตี้ย มีอะหยังผิดพลาดประก๋านใดหรือเปล่าเนาะ ตุ๊ปี้หนุ่มรู้หรือเปล่าก็ไม่รู้นะ ไม่รู้กับใคร ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่ม อาตมาบ่มีเบอร์โทรในโทรศัพท์แหมเครื่องซะเถาะ เอา เป๋นหยัง ถ้าเปิ้นบ่เกาะก็ไลฟ์สดไปเนาะ ไลฟ์สดไป เดี๋ยวเปิ้นได้ยินก็ถ้าจะเกาะไป ก็อินดูศรัทธา เดี๋ยวเปิ้นจะโทรมาแหมวะนะ เปิ้นจะโทรมา ไอ้แม่บ่ได้ยินแหมแล้ว จะได้ท่านบ่ออก อี้แหละนะ เนี่ย อย่างใดก็บ่ได้ละกาเนาะ อ่ะ แล้วแต่ แล้วแต่ ใผติดต่อท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจได้ หรือว่าไปติดต่อตี้วัดฝายหินได้ก็ลองติดต่อหื้อกำเนาะ เบอร์โทรของอาตมาบ่มีอยู่ในตี้อัน อ่านมาแหมแล้ว สันกำแปงศรัทธา เจริญปอน อี่แม่สันกำแปงว่าจะได้ ไหว้สาเจ้า ออกอยู่เจ้า 104 เจ้า อ๋อ ออกแล้วกา ตะกี้อี่แม่ศรีทอง เจ้า จมฟองว่าบ่ออก เมื่อเปิ้นโทรมาตะกี้มันก็ออกอยู่แล้วตั้งแต่แรกแล้วเจ้า โอ้ กา แสดงว่าของอี่แม่ เจ้า เปิ้นบ่ดีก่อนนั่น ฮะ ใช่ค่ะ บ่เจอ เออ ใส่เครื่องกา เจ้า เออ นั่นน่ะ เออ แม่ศรีทองจมฟองเนาะ ดีอยู่ ดีอยู่ อาตมาก็นึกว่าบ่ดีแต๊ เจ้า สาธุ ขอบคุณอี่แม่ เออ เจ้า มียามรักษาความปลอดภัยบอก เออ แม่อันเชื้อคำภูสันกำแปงเนาะ โอ้ อี่แม่บอกดีอยู่กาอี้น่ะ โอ้ บ่ลางอะเนาะ บ่ดีว่าฮ้อนว่าฮ้ายหื้อท่านอาจ๋ารย์พระครู ท่านพระอาจ๋ารย์พระครูบ่ลางหลับเสียก้าอี้น่ะ เปิ้นออกอากาศอยู่ แม่ศรีทองจมฟองค้นหาบ่ปะ อี่แม่ค้นใหม่เนาะ น้องโชติกานินคำบอกอี่แม่กำละ เปิ้นได้ยินกั๋นทื่อๆ จะได้วิทยุอี่แม่บ่ได้ยินอี้เนาะ อ้าว ตะกี้อู้เถิงอันเศรษฐี อุปัฏฐกะเศรษฐีนะ ศรัทธา เศรษฐีบ่มีลูกนะ เศรษฐีบ่มีลูกเนี่ย พระราชาก็จ่มรำพึงรำพันว่า เอ๊ะ แปลกเหมือนกั๋น เขานี่ทำตั๋วเองหื้อลำบากเนาะ แปลกเหมือนกั๋น พระเจ้าข้า ยานพาหนะก็ใจ๊รถเก่าๆ อี่แม่ได้ยินแล้วยัง ได้ยินแล้วเด้อ สาธุ สาธุ เอาละ อู้ต่อเน่อแม่เน่อ โอ้ ได้ยินแล้วเน่อ เอ้า ขอบคุณ โอ้ ดีเหมือนกั๋นเนาะ ถ้าเปิ้นบ่ได้ยินเปิ้นก็โทรมาหาดีนะ เป๋นก๋านหื้อก๋ำลังใจ๋กั๋นไปในตั๋ว แสดงว่าติดต๋ามกั๋นแต๊รุ่นนี้เนาะ กิ๋นก็บ่ มีสตางค์เป๋น 8 ล้าน ศรัทธากึ๊ดผ่อนะ แปลกก็บ่แปลกอะ เออ กิ๋นข้าวเปียนนะ ต้มข้าวเปียนกิ๋น เอากับผักดอง ต้มผักดอง จิ๊นป๋า ป้อบ่ได้กิ๋น จิแต๊จิว่า เสื้อผ้าอาภรณ์นะ โอ้ แทนตี้จะสมศักดิ์ศรีใส่เสื้อผ้างามๆ อันนี้ไปเอาผ้าเนื้อหยาบมาตัดสามชิ้นเย็บติดกั๋น ยานพาหนะตี้ใจ๊ก็เป๋นรถเก่า เหียเอาไม้มาปิดมาบังมามุงตังบนว่า ธัมโมสังโฆ สตางค์ 8 ล้านเอาไว้เยียะหยัง ลูกก็บ่มี พระพุทธองค์ก็ตรัสลักษณะของอสัตตบุรุษ โดยดูตี้วิธีก๋านใจ๊จ่ายทรัพย์แก่พระเจ้าปเสนทิโกศลว่า โอ้ มหาบพิตร เรื่องนี้มันเป๋นอย่างนั้น ก็เพราะอสัตตบุรุษนั้นได้โภคะทรัพย์สินต่างๆ มากมายแล้ว บ่ฮู้จักใจ๊เนาะ โยมปี้ดีเนาะ โยมปี้เนาะ โยมปี้พิสมัยโทรมา ขอบคุณนะ โยมปี้พิสมัยเนาะ เจ้าของนักจัดรายก๋าน เจ้าของรายก๋านธรรมะคลายเครียด โยมปี้พิสมัย สุริโยดรเนาะ ขอบคุณโยมปี้ คงจะโทรมาแจ้งว่าดีแล้ว ดีแล้วเนาะ ขอบคุณโยมปี้นักๆ เน้อ มีหยังก็โทรมาเป๋นห่วงเป๋นใย ก็ตรัสว่ามหาบพิตร อสัตตบุรุษนั้นหามีทรัพย์แล้วใจ๊บ่จ้าง คือนึ่ง บ่ทำต๋นหื้อมีความสุขสำราญ แทนตี้จะซื้อกับข้าวกับป๋ามาหื้อกิ๋นหื้ออิ่มหนำสำราญมีความสุข แต่มีทรัพย์บ่ทำหื้อตั๋วเก่ามีความสุขสำราญ ข้อสอง บ่เลี้ยงดูบุตรภริยา และบิดามารดาหื้อได้รับความสุขสำราญ นอกจากตั๋วเก่าบ่สุขสำราญแล้วบ่ปอ ศรัทธา ป้อแม่ก็บ่หื้อ บ่แบ่งบ่ปัน ลูกเมียก็บ่หื้อเขากิ๋นอิ่มกิ๋นเต๋มว่ะ นั่น มันเป๋นอย่างใดล้ำเหลือขี้จิขี้จำแต๊ว่า ข้อตี้สาม อสัตตบุรุษนั้นบ่ดูแลบุตรและภริยาหื้อได้รับความสุขสำราญ ตะกี้บ่เลี้ยงมารดา บ่เลี้ยงบิดาหื้อได้รับความสุขสำราญ ข้อตี้สามนี้ ซ้ำบ่เลี้ยงบุตร บ่เลี้ยงภริยาหื้อได้รับความสุขสำราญ บ่ดูแลเมียดีเนาะ เวลาจะมีหยังกั๋น จะนี้หยังกั๋นก็ โอ้ อันกระเบียดกระเสียด ศรัทธา ภรรยาก็บ่ม่วนอกม่วนใจ๋เลย ก็บ่มีอารมณ์ไปตวย สุดท้ายก็ลวดบ่มีลูกมีเต้าไปพร้อม เนี่ย ข้อตี้สี่ คนตี้เป๋นอสัตตบุรุษนั้น แม้กระทั่งทาสบริวารกรรมกรนั้น ก็บ่เลี้ยงดูเขาหื้อดี บ่ได้รับความสะดวกสบาย บ่ได้รับความสุขสำราญ ข้อตี้ห้า บ่ทำมิตร หรือว่าคนฮู้จัก ผู้ตี้เกยร่วมกิจก๋านก๋านงานตวยกั๋นเนี่ย ได้รับความสำราญ ข้อตี้หก บ่ตั้งทักษิณาอันมีผลในเบื้องบน ก็คืออย่างเช่นตานตี้มีผลดีงาม มีผลในภูมิตี้สูงขึ้นไป เรียกว่าผลในเบื้องบน หื้อเป๋นประโยชน์แก่สวรรค์ หื้อเป๋นประโยชน์ในก๋านเกิดบนสวรรค์ วิบากเป๋นสุขคือตานตี้เฮาหื้อไปแล้วนั้น เป๋นตานตี้เป๋นกุศลนั้น เมื่อหลั่งผลก็ย่อมเป๋นผลตี้เป๋นสุข ศรัทธา แต่คนหมู่นี้มันบ่หื้อ ไอ้หมู่ขี้จินี่นา และตานหมู่นี้จะเป๋นทำหื้อเฮาไปสู่สวรรค์ พระองค์ตรัสเถิงข้อเสียของอสัตตบุรุษเนี่ย ตี้บ่ฮู้จักใจ๊จ่ายทรัพย์ว่า โภคะตังหลายเหล่านั้นของเขาตี้บ่ได้ใจ๊สอยโดยชอบอย่างนี้ เจ้นคนตี้บ่เลี้ยงดูตั๋วเก่าหื้อสุขสำราญ เลี้ยงป้อเลี้ยงแม่ เลี้ยงภรรยา ดูแลคน ข้าทาสบริวาร ดูแลเปื้อนฝูงวงวานเนี่ย ตั้งทักษิณาเนี่ย ว่าคนหมู่นี้นั้น สุดท้ายก็จะมีอย่างพระองค์ ก็อย่างตี้พระองค์ทำบ่าเดี่ยวนี้ก็ พระราชาก็ริบทรัพย์สมบัติตังหลายไปพ่อง บางคนก็โดนโจรปล้นพ่อง บางคนก็โดนไฟไหม้ไปเหีย บางพ่องเอาทรัพย์ไปฝังดินไว้ฮิมฝั่ง ต๋าฝั่งโยดไหลน้ำไปเหียเอีย บางพ่องมีทายาทตังหลาย มีทายาท มีลูก มีเต้า ผู้บ่เป๋นตี้ฮักก็ลักเอาไปเหียพ่อง ส่วนใหญ่ก็เป๋นเช่นนี้ โภคะทรัพย์หรือว่าสมบัติเหล่านั้นตี้มี แล้วก็บ่ได้ใจ๊สอยโดยชอบนั้นย่อมสูญเสียเปล่า โดยเขาบ่ได้ใจ๊สอย พระองค์ตรัสอุปมาเรื่องของคนตี้มีเงินมีทองเป๋นป้อเลี้ยงเอียงคำเป๋นเศรษฐี หาเงินมาแล้วบ่ฮู้จักใจ๊จ่ายนี้ว่าจาใดศรัทธา ตรัสอุปมาเถิงอสัตตบุรุษตี้มีทรัพย์แล้วบ่ใจ๊สอย ใจ๊หื้อเป๋นประโยชน์ เปรียบเสมือนบ่อน้ำใสๆ ศรัทธา จืดสนิท แต่ก็ตั้งอยู่ในถิ่นอมนุษย์ บ่มีมนุษย์กล้าเข้าไปนำเอามาใจ๊สอย จึงเสียหายไปเปล่าๆ อี่ป้ออี่แม่กึ๊ดผ่อนะ เฮามีทรัพย์สมบัติมากมายมหาศาล บ่ฮู้จักใจ๊จ่ายเตตาน อย่างธรรมในมหาวิบากเนี่ย บ่ใจ๊จ่ายเตตาน เต้าแต่ตระหนี่ไว้กับต๋นกับตั๋ว ขี้จิ๊ว่าอั้นเต๊อะ สุดท้ายจะเป๋นจาใด สุดท้ายความขี้จิ๊นี้ก็จะทำหื้อเขาบ่ได้ประโยชน์จากทรัพย์นั้น เหมือนกับน้ำบ่อใสจืด บ่มีรสเก็ม รสเปรี้ยว รสอะหยัง จืดก็คือรสชาติของน้ำมันก็จะจืดนั่นน่ะศรัทธา บ่เปรี้ยวหวานมันเค็ม อย่างถ้ามันเปรี้ยวหวานมันเค็มก็แสดงว่าผิดปกติของน้ำตี้จะนำมาบริโภค เป๋นน้ำจืดสนิทใสจืด คือน่ากิ๋นน่าใจ๊นะ เหมือนกับน้ำตี้เฮาเอา เปิ้นเอาใส่ขวดบรรจุขวดขายนี่ก่ะ เป๋นน้ำจืด น้ำจืดสนิท น้ำใสนะ ใสอย่างต๋าแมว ใส ใสสะอาด น้ำบ่อบ่อนี้ไปอยู่ในถิ่นตี้มนุษย์ตักบ่ได้ ไปอยู่ในถิ่นอมนุษย์ มียักษ์มีหยังเฝ้าอยู่ ถ้าใผไปตักของมัน มันจะฆ่าเอานะ มนุษย์ก็กั๋วเลยบ่ได้ไปตัก มีบ่ได้ บ่ได้ใจ๊สักกำศรัทธา อย่างกับทรัพย์สมบัติของเศรษฐีมหาเศรษฐี อปุตตกเศรษฐีคนนี้ มีทรัพย์สมบัติแล้วบ่ได้ใจ๊สักกำ ในถิ่นอมนุษย์นั้นศรัทธา มีสระโมคคัลลานีอยู่ มีสระน้ำใสสะอาดเย็นจืดสนิท มีท่าน้ำสะอาดเรียบร้อยดี เป๋นบ่อน้ำตี้น่ารื่นรมย์ แต่บ่มีมนุษย์คนใดกล้าเข้าไปตักน้ำมาใจ๊ดื่ม หรือว่าอาบ หรือใจ๊บริโภค อุปโภคบริโภคต่างๆ เมื่อเป๋นจานี้แล้ว น้ำในสระนั้นก็ย่อมเสียประโยชน์ บ่มีประโยชน์อะหยัง เพราะมันบ่มีก๋านใจ๊สอยแต่ประก๋านใดศรัทธา พระองค์ได้ตรัสย้ำว่ามหาบพิตร อสัตตบุรุษได้โภคทรัพย์มากมายแล้ว บ่ทำต๋นหื้อได้รับความสุขสำราญ บ่ได้ตั้งทักษิณาอันมีผลในเบื้องบน เมื่อเป๋นเช่นนี้ โภคะเหล่านั้นตี้เขาบ่ได้ใจ๊สอยโดยชอบ ก็ย่อมเสียไปเปล่าๆ ฉันนั้นเหมือนกั๋น ทรัพย์สมบัติหมื่นล้าน 8 ล้าน ศรัทธา กิ๋นข้าวเปียน นึ่งข้าวเปียน หุงข้าวเปียนกิ๋น กิ๋นกับน้ำต้มผัก จิ๊นป๋าบ่ได้กิ๋นอะ ลูกเมียโตๆๆ มันจะเอาบ่าเอาแฮงไหนมา คนใจ๊อย่างต่างๆ บ่ได้กิ๋นอย่างตวย ศรัทธา จ่ายเงินเดือนก็กะเม็ดกะแม่ ขี้จิ๊หมดกู้อย่าง เต้าตระหนี่ไว้ แต่สุดท้ายต๋ายไปแล้วจบเกม บ่ได้หยังจักอย่าง พระเจ้าปเสนทิโกศลไปริบมาเข้าวัง เพราะแกบ่มีลูกนะ พระพุทธเจ้าก็ตึงตรัสอุปมา แล้วตรัสเรียกผู้มีทรัพย์และรู้จักใช้สอยทรัพย์ว่า ท่านมหาบพิตร คนใดก็ต๋ามมีทรัพย์สมบัติมากมาย หาทรัพย์สมบัติได้มากมายแล้วฮู้จักในก๋านใจ๊สอยทรัพย์ บุคคลเช่นนั้นเรียกว่าสัตบุรุษหรือว่าคนดี ก็คือเป๋นคนจาใด ย่อมทำต๋นหื้อเป๋นคนสุขสำราญ มีทรัพย์แล้วก็ทำต๋นหื้อสุขสำราญ กิ๋นข้าวกิ๋นป๋าก็มีประโยชน์ บ้านช่องห้องหอก็สะอาดเรียบร้อย สมอัตภาพ เสื้อผ่อนผ่อนผ้าครัวใบก็เป๋นหน้าภูมิฐาน นี่ อย่างอี้ถือว่าทำต๋นหื้อสำราญ อี่ป้ออี่แม่ สำราญคือมีความสุขนั่นเองเนาะ เหมือนกั๋น สำราญสุขสำราญอันเดียวกั๋น ข้อตี้สอง เมื่อเขาได้ทรัพย์สมบัติมาแล้ว ก็ฮู้จักดูแลบิดามารดาหื้อเปิ้นได้กิ๋นได้บริโภค ได้มีความสุข อยากจะไปแอ่วไหนได้ไปแอ่ว อยากจะนุ่งผ้านุ่งครัวใบอันใดงามๆ ก็ซื้อหื้อป้อหื้อแม่ อันนี้เป๋นคนดีศรัทธา ข้อตี้สาม เมื่อเขามีทรัพย์แล้วเขาก็ดูแลลูกภรรยาหื้อได้รับความสุขสำราญ ลูกเต้าเข้าปั้นกิ๋นอิ่มหนำสำราญ ตี้หลับตี้นอนก็สะดวกสบาย ได้ฮ่ำได้เฮียนตี้โรงเรียนดีๆ ภรรยาอยากจะประดับเครื่องประดับอะหยังก็เซาะหามาหื้อต๋ามควรตี้เขาควรจะได้ ถ้าอย่างอี้นี่แสดงว่าเข้าท่านี่ เป๋นสัตบุรุษ เป๋นคนตี้มีความเห็นดีงาม ข้อตี้สี่ ทำหื้อทาสและกรรมกรของตั๋วเก่ามีความสุขสำราญ ทาสและกรรมกรบ่าเดี่ยวก็คือลูกจ้างนั้นน่ะ ศรัทธา ทำหื้อลูกจ้างตี้อยู่ในสำนักงาน อยู่ในบ้านในจองของตั๋วเก่า อยู่ในโรงงานของตั๋วเก่าเนี่ย มีความสุขสำราญ เวลาเขาเจ็บเป๋นเย็นอุ่นก็จ้วยผ่อกอยดูแล บางครั้งได้กิ๋นอย่างดีๆ ลำๆ ก็ซื้อมาฝากมาต้อนข้าทาสบริวารตังหลาย เป๋นโบนัสพิเศษหื้อกับเขา ครบปี๋มากา โอ้ อันคนนี้มันเยียะก๋านดี เก็บใส่ออมสินไว้หื้อมัน ครบปี๋มาก็เอาหื้อเขาเป๋นโบนัสอย่างอี้ บางทีวันเกิดของเขากา โอ้ วันตี้ลูกน้องแต่งงานกา หรือว่าครอบครัวของเขา ป้อแม่ ปู่ต๋าน้าลุงของเขาเสียชีวิต ก็อุปถากอุปถัมภ์ค้ำจูดูแล มอบปัจจัยหื้ออะหยังหื้ออย่างอี้เป๋นต้น ถ้าอย่างอี้แสดงว่าทำหื้อข้าทาสบริวารหรือว่าลูกน้องมีความสุขสำราญ อันนี้ใจ๊ได้เป๋นสัตบุรุษ ข้อตี้ห้า ทำหื้อมิตรและอำมาตย์ หรือว่าคนร่วมงานเนี่ยมีความสุขสำราญ อันนี้ก็สำคัญศรัทธา คนเฮานี่บ่มีมิตรสหายไปสู่ตี้สูงบ่ได้ ก๋านก๊าก๋านขาย ก๋านทำก๋านทำงานก็ดี ต้องมีเปื้อน มีพันธมิตร มีคนตี้มีแนวคิดเหมือนกั๋น เป๋นคนตี้มีความฮู้เหมือนกั๋น หรือว่าบางคนก็อาจจะเป๋นคนตี้มีจิตใจ๋ตี้ดีงามเหมือนกั๋น ความฮู้อาจจะต่างกั๋นก็ได้ แต่อุปนิสัยแล้วไว้เนื้อเชื่อใจ๋ โปร่งอกวางใจ๋กั๋นได้ เป๋นเปื้อน เป๋นมิตรสหาย เมื่อเฮาประสบความสุขสบายก็ต้องดูแลเขา ดูแลเขาพ่อง ดูแลต๋ามอัตภาพ ดูแลต๋ามควร เปื้อนฝูงมาแอ่วหา โอ้ สู่กั๋นน้ำเปล่าเอี้ย บางคนบ่สู่เลย บางคนบ่เชิญนั่งเลย อย่างอี้ใจ๊บ่ได้ บ่ใจ้สัตบุรุษ สัตบุรุษเปื้อนมากา หรือว่าไปแอ่วหาเปื้อนกา หรือว่าบางครั้งมีเหตุก๋ารณ์สำคัญสำคัญกับครอบครัวของเปิ้นกา ก็ไปจ้วยเปิ้น ไปดูแลเปิ้น อุปถัมภ์ค้ำชูดูแลกั๋น อย่างอี้ถือว่าเป๋นสัตบุรุษศรัทธา ข้อตี้หก ตั้งทักษิณาอันมีผลในเบื้องบน มีผลอันดี มีวิบากเป๋นสุข เป๋นไปเพื่อสวรรค์ไว้ในสมณพราหมณ์ตังหลาย ทักษิณาก็คือก๋านทำบุญ ทำบุญหื้อตาน เป๋นสังฆตานก็ดี เป๋นตานจาใดก็ได้ศรัทธา หื้อกับพระสงฆ์ หื้อเครื่องนุ่งครัวใบ หื้ออาหารก๋านกิ๋น หื้อของใจ๊ของจ่ายต่างๆ ตี้จ๋ำเป๋นแก่สมณสารูป ปวารณาจ้วยเหลือดูแลยามเจ็บเป๋นเย็นอุ่น อันนี้ถือว่าอุปถากอุปถัมภ์ค้ำชูดูแลสมณชีพราหมณ์ ถูกต้อง ตั้งทักษิณาไว้ ทำบุญหาป้อหาแม่เมื่อเปิ้นล่วงลับดับขันธ์ไป เพราะตี้เฮาอยู่ได้เพราะทรัพย์สมบัติของเปิ้น แม้กระทั่งตั๋วเฮา ก็เอามาจากปู่หม่อนย่าหม่อน แบ่งกั๋นมาตึงฝ่ายป้อฝ่ายแม่ สุดท้ายมาเป๋นเฮาศรัทธา คนตี้มีส่วนเกี่ยวข้องทั้งหมดทั้งมวลเรียกว่าบุพการี ตี้เฮาตังหลายตี้ควรจะทำก๋านตอบแทนบุญตอบแทนคุณเปิ้น ตี้จ้วยเหลือ ตี้ดูแล ตี้ทำหื้อเฮามีวันนี้ อย่างตี้อาตมาจัดรายก๋านไปก่อนได้อู้เถิงบอกว่าอย่าลืมคนเคยร่วมข้างทางชีวิต อย่าลืมคนร่วมสร้างทางยิ่งใหญ่ อย่าละเลยคนดีมีน้ำใจ อย่าลืมเป็นผู้ให้เมื่อได้ดี อันนี้สำคัญ ถ้าเฮามีมิตรมีสหายแล้ว บ่ลืมเขา โอ้ ต๋อนตี้เฮาลำบากเปิ้นจ้วย ต๋อนตี้เฮาร่ำรวยแล้วลืมเขา อย่างอี้นี้บ่ใจ้คนดีศรัทธา ต้องเป๋นคนตี้เสมอต้นเสมอป๋าย ต๋อนตี้ลำบากไปหาเขา ต๋อนเขาลำบากเฮาต้องจ้วยเหลือเขา เปื้อนฝูงมาบ้านมาจองต้อนฮับขับสู้ดูแล สมฐานะ อย่างอี้ถือว่าเป๋นสัตบุรุษเหมือนกั๋น นี่พระพุทธองค์ได้ตรัสไว้จานี้ศรัทธา ตรัสเถิงข้อดีของสัตบุรุษผู้ฮู้จักใจ๊วิธีใจ๊ทรัพย์ว่า โภคะเหล่านั้นของเขา หรือว่าทรัพย์สินเท่านั้นของเขา ตี้ได้ใจ๊สอยโดยชอบอยู่อย่างนี้ พระราชาตังหลายก็ริบบ่ได้ศรัทธา พวกโจรก็ปล้นเอาไปบ่ได้ ไฟก็ไหม้บ่ได้ น้ำก็ปั๊ดไปบ่ได้ ทายาทตังหลายผู้บ่เป๋นตี้ฮักก็นำไปบ่ได้ เพราะทรัพย์ตี้ได้ใจ๊ไปกับกิจก๋รรมข้างต้นนั้น ศรัทธา เป๋นอันใจ๊ไปแล้วนะ ถูกต้องแล้ว ทรัพย์ตี้ใจ๊จ่ายไปนั้น พระราชาก็เอาไปบ่ได้ เลี้ยงป้อเลี้ยงแม่ เลี้ยงตั๋วเก่าเนี่ย เลี้ยงตั๋วเก่าหื้อสุขสำราญ เลี้ยงป้อเลี้ยงแม่หื้อสุขสำราญ เลี้ยงลูกเต้าหื้อสุขสำราญ เลี้ยงญาติปี้น้อง เลี้ยงเปื้อนฝูงหื้อสุขสำราญ ทำทักษิณาตานไปหื้อกับปิตามารดา ทรัพย์ตี้เฮาทำไปแล้วนั้น พระราชาจะยึดเฮาไปบ่ได้ ศรัทธา เพราะเฮาถวายไปแล้ว เฮาทำบุญทำตานไป อันนี้เปิ้นบอกว่าเป๋นก๋านทำ มีทรัพย์แล้วฮู้จักใจ๊จ่ายทรัพย์หื้อเป๋นประโยชน์แต๊ ศรัทธาตังหลาย จากนั้นพระองค์ตรัสสรุปว่าในถิ่นอันเหมือนกับอันในถิ่นของอมนุษย์ตี้บ่มีก๋านใจ๊สอยนั้นน่ะ น้ำในถิ่นของอมนุษย์ตี้บ่มีก๋านใจ๊สอยย่อมเหือดแห้งไปฉันใด ทรัพย์ตี้คนชั่วอสัตบุรุษได้แล้ว ตนเองก็บ่ได้ใจ๊ บ่ยอมหื้อคนอื่นได้ใจ๊ ก็เสียเปล่าไปเปล่าๆ ปี้ๆ ฉันนั้นเหมือนกั๋น ส่วนวิญญูชนผู้รู้ตังหลายผู้มีปัญญานั้น ได้โภคทรัพย์มาแล้วย่อมใจ๊สอย และใจ๊ประกอบกิจก๋านก๋านงาน งานก๋านกุศล ก๋านงานก๋านกุศลหื้อตาน บริโภค เขาเป๋นคนอาจหาญเลี้ยงดูหมู่ญาติ บ่ถูกติเตียน ย่อมไปเถิงแดนสวรรค์เป๋นตี้สุด นี่ศรัทธาตังหลาย อปุตตกะเศรษฐีนี้ โอ้ มันขี้จิแต๊ ขี้จิว่าเนาะ มีทรัพย์บ่ดาย บ่ได้ใจ๊ประโยชน์ สุดท้ายก็ต๋ายไป พอต๋ายเปิ้นก็ริบทรัพย์สมบัติของแก พระเจ้าปเสนทิโกศลก็เลยมาเฝ้าพระพุทธเจ้า เล่าหื้อพระองค์ฟังเนาะ อ่ะ ศรัทธาญาติโยม ต๋อนนี้เวลา 10 นาฬิกา 36 นาทีเนาะ ก็ขออนุญาตเล่าเรื่องราวต่างๆ ในช่วงตี้ผ่านมา กิจกรรมตี้ต๋นตั๋วอาตมาภาพ และครูบาอาจ๋ารย์ได้ร่วมด้วยจ้วยกั๋นทำกั๋น โดยเฉพาะเรื่องราวของวัดใหม่วัดเหล่ามณฑา ตี้ท่านพระครูอภิวัฒน์ ท่านพระครูกัลยาณปราโมทย์ และครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ไปจ้วยเหลือศรัทธาญาติโยมปี้น้องวัดเหล่ามณฑา ในก๋านก่อร่างสร้างแป๋งวัด เป๋นเวลา 2 เดือนตี้ผ่านมา ได้สร้างหยังไปหลายอย่างเนาะ อี่ป้ออี่แม่ตังหลาย แล้วก็มีข่าวดี มีความคืบหน้ามาเรื่อยๆ สร้างกุฏิเจ้าอาวาสเรียบร้อยแล้ว สร้างห้องน้ำสองสามหลัง หลังนึ่งก็มีห้าหกห้อง บางหลังก็สามสี่ห้อง บางหลังก็ห้าหกห้อง บ่าเดี่ยวนี้มีคนมาจองสร้างห้องน้ำแหมสามห้อง แต่ว่าตางครูบาอาจ๋ารย์เปิ้นว่าบ่สร้างเตื้อเนาะ ขออนุญาตสร้างศาลาก๋านเปรียญเรียบร้อยก่อน แล้วก็จะสร้างทีหลัง เจ้าภาพเปิ้นก็ตกลงโอเคได้ต๋ามนั้นนะ แต่วานี้มีก๋านตานห้องน้ำแหมหลังนึ่ง เจ้าภาพเป๋นใผพ่อง อาตมาบ่มีรายจื้ออยู่ตี้นี่ แต่ก็อนุโมทนาบุญเนาะกับคณะศรัทธา โยมป้อผู้ใหญ่ ผู้ใหญ่ทรงเนาะ ววาด ผู้ใหญ่ทรงนี่ บ่าเดี่ยวนี้เป๋นป้ออาตมาแล้วเนาะศรัทธา 70 ป๋าย ปอจะ 80 แล้วนะ 78 79 แล้วกะ อี่ป้อยังแข็งแรงกระฉับกระเฉงอยู่ เป๋นผู้นำ เป๋นผู้นำกิ๋นนำตาน เป๋นผู้นำจาวบ้านในก๋านสร้างวัดใหม่ครั้งนี้ โอ้ อี่ป้อเปิ้นเป๋นคนเยือกเย็น จิตใจ๋หนักแน่น ปัญหาอุปสรรคตี้เจอมานักหนาเหมือนกั๋น อี่ป้อก็เวลาปะกั๋น เวลานั่งรถไปตวยกั๋น อี่ป้อก็เล่าหื้อฟังหลายอย่างในชีวิตตี้ผ่านมา ฝ่าฟันอะหยังมาพ่อง ได้จ้วยสร้างวัดวาอารามตี้ไหนมาพ่อง ฟังแล้วก็ดีใจ๋ วันก่อนไปเตสน์ตี้วัดเหล่ามณฑา อดบ่ได้ล้ำไปศรัทธา กัดอก เพราะอาตมาไปบ่ได้ก็มีอี่ป้ออี่แม่ตังหลาย ปี้น้องตางเจียงใหม่ จำรัดจอมตอง ปี้น้องเวียงหนองล่อง ปี้น้องในเวียงสันทราย สันก๋ำแปง ได้ฮู้ว่าอาตมาไปตี้ปู๊นก็โทรมาหา โทรมาหื้อก๋ำลังใจ๋ อาจ๋ารย์จะมาอยู่วัดเหล่ามณฑากา ได้ข่าวว่าบ่าเดี่ยวนี้เปิ้นแป๋งกุฏิหื้อก้าเจ้า อี่ว่า ก็บอกว่า โอ้ บ่าอยู่นี่ก็บ่เชิงนะอี่แม่ แต่ว่าก็เหมือนกับอยู่นั้นนะ เพราะต๋อนนี้ป้อแม่เฮาอยู่ตี้วัดเหล่ามณฑาหั้น อี่เนาะ เปิ้นก็ถามว่า แต๊กา ป้ออาจ๋ารย์ยังอยู่กา บอกว่า ป้ออุปถัมภ์ ป้อบุญธรรมแม่นหมดอะ ศรัทธาเหย วัดเหล่ามณฑา บ้านเหล่ามณฑา อาตมาหันใผก็เหมือนกับจะฮู้จัก เหมือนกับว่าจะเกยมีบุญกั๋นมาก่อน ฮักหมู่เปิ้นเขาเป๋นป้อเป๋นแม่ วันนั้นเลยก็เปิดใบสมัครตี้วัดเหล่ามณฑา ว่าบ่าเดี่ยวนี้อาตมาจะเขียนใบสมัคร อี่ป้ออี่แม่จะฮับบ่ฮับก็แล้วแต่ ขอสมัครเป๋นลูกเป๋นเต้าของอี่ป้ออี่แม่ตังหลาย มีอะหยังก็จะมาจ้วยเหลือกั๋นอย่างอี้ อาตมานี้ ถ้าบั้นปลายชีวิตไปไหนบ่ได้ ว่าจะมาขออยู่ตวยนี่ได้ก็บ่ได้ เปิ้นก็ว่า โอ้ ยินดี ต้านว่าหาว่าเดี๋ยวนี้นะ อู้ไปอู้มา อี่ป้อว่า วันหน้าเนี่ย ถ้าต้านมาหาแก่แล้ว อี่ป้อจะเอามาอยู่เพี้ย อี่ว่า อู้ อย่างกับตั๋วอี่ป้อบ่แก่เนี่ย เพี้ยเฮาแก่ อี่ป้อก็ไปไหนบ่ฮู้อะเนาะ ถ้าอี่ป้อ 120 ได้ก็ดีก่ะนะ แต่อาตมาก็กึ๊ดอย่างอั้นศรัทธา เพราะว่าไปจ้วยไปทำอย่างตี้หั้นแล้วมันมีความสุข โอ้ คนเฒ่าคนแก่ป้อจายอายุ 98 90 นี่มาวัดกั๋นตึงวันตึงวัน ห่อข้าวกั๋นมาพ่อง บางคนบ่ได้ห่อมาก็มากิ๋นตวยกั๋น ศาลาเยียะก๋านเยียะงาน คนนั้นมาแอ่ว คนนี้มาแอ่ว เปิ้นทำโรงทานกั๋นทุกวันทุกวัน ทำกับข้าวกับป๋า วันก่อนก็ได้ไปตี้อัน ศรัทธาเนาะ ศรัทธาบ้าน บ่ไก๋เต้าใด ศรัทธาบ้านไร่อ้อยพัฒนาเนาะ ไร่อ้อยพัฒนา อี่แม่หยัง ฮะ แต่เจ้าเฮาอ่านจื้ออยู่ เฮาอ่านจื้ออยู่ แล้วก็ว่าเดี๋ยวนี้จื้อหายไปละ อี่แม่อัน อยู่ในไหนจื้อเปิ้นนะ โอ้ นี่จ้ะ เดี๋ยวค้นผ่อกั๋นเน่อ เปิ้นอันอยู่บ้านไร่อ้อยพัฒนา อี่แม่เปิ้นตานข้าวมาศรัทธา เอาข้าวหื้ออาตมามาถวาย อาตมามาไต่บ่เล็กบ่เล่น อาตมาก็ว่า โอ้ อยากจะได้หื้อมันเกิดประโยชน์หาข้าวตี้เปิ้นตานมา ก็เลยว่า วัดเหล่ามณฑานี่ศาลามาเยียะก๋านตึงวันตึงวัน แล้วอาตมาก็ขึ้นล่องขึ้นล่อง เดี๋ยวก็ไปหั้นไปหั้น ไปอันวัดเหล่ามณฑาตลอด ก็เลยกึ๊ดว่า โอ้ อันเฮาเอาถวายไว้ตี้วัดเหล่ามณฑานี่จะดีกว่าอี้เนาะ ก็เลยได้จากอี่แม่มาก็ลวดถวายตี้อันวัดเหล่ามณฑา วัดเหล่ามณฑาไปเหียเนาะ ก็แจ้งหื้อกับอี่แม่ทราบนะ หื้ออี่แม่ แม่ศรีพันธ์บุญมา บ้านตงไต้พัฒนา ทำบุญตี้ดิน 300 อุทิศหื้อกับตนเองนั้นนะเนาะ อุทิศเป๋นบุญไปหน้า แล้วถวายข้าวสาร 1 กระสอบ อาตมาก็เอาถวายไว้ตี้วัดเหล่ามณฑา ก็อี่ป้ออี่แม่ก็ดี ครูบาอาจ๋ารย์ก็ดี ตี้มันมาจ้วยก๋านเยียะก๋านเยียะงานหั้น บางเตื้อบางทีบิณฑบาตได้บ่นัก บ่ปอเลี้ยงกั๋น โฮงตานตี้เปิ้นเอามาบ่ปอเลี้ยงกั๋น หุงข้าวหุงป๋า เอาเลี้ยงกั๋นไปเนาะ ได้เอาถวายสร้างบุญสร้างกุศลหื้ออี่แม่แหมต่อนึ่ง ถ้าอาตมาเอามาตวยศรัทธาเหย โอ้ ปากเดียว อยู่ตี้ในป่า 47 ไร่ อยู่ในป่านี่บิณฑบาตก็ได้ปอจะเลี้ยงลูกเลี้ยงเต้าตี้นี่ น้องหมาสามตั๋ว น้องแมวนึ่งตั๋ว หมาจรจัดมาแหมฝูงนึ่งเป๋น 10 ตั๋ว มาขอกิ๋นตึงวัน ก็เอาเลี้ยงเขาตี้นี่เพียงพอแล้ว ข้าวสาร ข้าวตี้อี่แม่ถวายมาวันนั้นเนาะ อาตมาก็ถวายต่อตี้วัดเหล่ามณฑา โอ้ ได้ใจ๊ประโยชน์ เปิ้นว่าข้าวเหมาะขนาดนะ อันอี่ป้ออี่แม่ตี้เปิ้นดูแลอาหารก๋านกิ๋นเนาะ ตี้วัดเหล่ามณฑา ต้องขอบคุณอนุโมทนาบุญกับเปิ้น และตี้วัดเหล่ามณฑาหั้นศรัทธา โอ้ สร้างมา 2 เดือนบ่ดาย โอ้ ทุกสิ่งทุกอย่างมันขึ้นเร็วจ๋นตี้ว่า มันเหมือนกับเนรมิต และซ้ำฮ้ายว่าบ่าเดี่ยวนี้มาได้ศาลาก๋านประเรียนแหม บ่นึกบ่ฝันว่าจะได้ในช่วง มันเร็วเกินไป เอกะ ก่ำลังกึ๊ดสร้างกั๋นมาเมื่อ 2 เดือนตี้ผ่านมานี่บ่ดาย เผี้ยวพัดปัดกวาดเรียบร้อย แล้วก็สร้างนั้นสร้างนี้มาตั้งเวลา 2 เดือนนี้ ปรากฏว่ามีคนมาจองกฐินแล้วศรัทธา มาจองกฐินก็คือโยมตี้เปิ้นจะเป๋นเจ้าภาพสร้างศาลาก๋านประเรียนนั้น ศาลาก๋านประเรียนแล้วนั้นตกอยู่ในราคาตี้เกือบ 3 ล้าน 3 ล้าน 3 ล้านป๋ายปู้นนะศรัทธา เปิ้นสร้างดีสร้างงาม สร้างเหมือนกับเป๋นศาลาหลังใหญ่เลยละศรัทธา ศาลาหลังใหญ่ตี้ใจ๊ปฏิบัติศาสนกิจอย่างได้ทุกอย่าง กว้างกว่าวิหาร กว้างกว่าวิหารเลยอะ วิหารนี่ยังมีข้อจ๋ำกัด อันนี้กว้าง 10 เมตร ยาวตะหือจ๋ำบ่ได้เนาะ ยาว กว้าง 10 เมตร ยาวตะฮือนี่จ๋ำบ่ได้ แต่จ๋ำว่ากว้างนี่ 10 เมตร ศรัทธา เป๋นโล่งเลยนะ ก็จะเป๋นสถานตี้ตี้ใจ๊ปฏิบัติธรรม สวดมนต์ไหว้พระต้อนฮับอาคันตุกะ เปิ้นมาทำบุญก่อนตี้เฮาจะสร้างโบสถ์สร้างวิหาร ซึ่งข่าวดีอาตมาจะแจ้งหื้อทราบว่าวันตี้ 12 เดือนตุลา เปิ้นจะตานกฐินพร้อมกับวางศิลาฤกษ์อาคารศาลาก๋านประเรียนวัดเหล่ามณฑา สำนักสงฆ์เหล่ามณฑา เสร็จจากนั้นวันตี้ 13 คณะเดียวกั๋น เจ้าภาพเดียวกั๋น เปิ้นจะไปฉลองสมโภชศาลาก๋านประเรียนตี้สร้างเสร็จแล้ว ตี้วัดทุ่งเศรษฐี บ้านสันตอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อาตมาก็จะไปจ้วยตึงสองงานนะ วันตี้ 8 9 10 อย่างมื้อนี้ 11 นี่ จะไปจ้วยงานตี้วัดทุ่งเศรษฐี เตรียมครอบเตรียมครัว ดาครอบดาครัว วันตี้ 11 บ่าค่ำก็จะไปจัดรายก๋านอยู่ตี้วัดเหล่ามณฑา จ้วยครูบาอาจ๋ารย์ วันตี้ 12 เปิ้นวางศิลาฤกษ์แล้วก็ตานกฐิน ก็จะไปจ้วยเปิ้นตี้หั้น ศรัทธาตังหลาย อันนี้ก็เป๋นข่าวบุญข่าวกุศลเนาะ ของเครือข่ายคลื่นสีขาว แล้วก็ฝากบอกศรัทธาญาติโยมเนาะ ใผอยากจะร่วมบุญกับครูบาอาจ๋ารย์คลื่นสีขาวเนาะ เปิ้นจะไปสามีจิกรรม ไปกราบเยี่ยมอาพาธของหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ หลวงป้อหกล้มเนาะ กระดูกเท้าข้างซ้ายแตก ก็ต๋อนนี้ได้รับก๋านฮักษาจากคุณหมอแล้ว บ่เมินนานก็คงจะหาย ครูบาอาจ๋ารย์เปิ้นทราบหลวงป้ออาพาธ เจ็บป่วยอย่างอี้จากอุบัติเหตุ ก็จะปากั๋นไปเยี่ยมหื้อก๋ำลังใจ๋ในวันพรุ่งนี้ วันตี้ 23 ออกเดินทางจากเจียงใหม่บ่ายโมง จะไปเถิงปู๊นประมาณบ่าย 3 โมง แล้วก็จะปากั๋นสวดเจริญพระพุทธมนต์โพชฌงคปริตร หื้อกับหลวงป้อตวยวันพรุ่งนี้เนาะ ศรัทธาญาติโยมใผจะอยากจะไปกราบหลวงป้อตี้ฝาง จะไปกับคณะหรือว่าไปก่อนเปิ้นก็ได้เนาะวันพรุ่งนะ แต่ว่าเปิ้นจะสวดโพชฌงคปริตรนี้เวลา 3 โมง ศรัทธาปี้น้องเครือข่ายคลื่นสีขาวอำเภอฝาง ถ้าฟังอยู่ลิงก์สัญญาณไปเถิงปู๊นก็แจ้งบอกกั๋นต่อๆ ไป แต่ตะวานี้อาตมาไปปู๊นไลฟ์สดก็แจ้งบอกหื้อไปแล้วกำนึ่ง แล้ววันตี้ 29 เนาะ หลวงป้อเมตตาบารมีหลวงป้อเจ้าคณะจังหวัดละปูนได้เมตตาไปสู่ขวัญหื้อกับหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อได้นิมนต์อาตมาหื้อไปจ้วยงาน ก็จะเดินทางไปวันตี้ 11 สัตตาหะไปหนึ่งคืน ไปนอนปู๊นหนึ่งคืน จ้วยงานหลวงป้อวันตี้ อาตมาวันตี้ 28 เนาะ ไปวันตี้ 28 วันตี้ 29 ก็จะร่วมงานกับหลวงป้อ จ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์เสร็จเรียบร้อยก็จะกลับ ก็คงจะเกิ่งต๋อนก็เสร็จแล้วเนาะ สู่ขวัญ แล้วก็จะกลับ ศรัทธาญาติโยมเมืองฝางปะกั๋นเนาะ จะไปแวะแอ่วหาศรัทธาญาติโยม ถ้าเปิ้นมาหาตี้หั้นบ่ได้ ถ้าใผอยู่บ่ปอไก๋ตางก็จะแวะแอ่วหา ก็จะไปมาตางแม่สวยเนี่ย ตางเพ่ยังแควนน้อย ถ้าไปตางเจียงใหม่มันไก๋แก่ ศรัทธาญาติโยมตังหลาย เอาละ ได้เวลาตี้ศรัทธาญาติโยมจะได้แบ่งปั๋นเวลาหื้อศรัทธาได้โทรมาพ่องเนาะ อู้คนเดียวเสียงแหบเสียงแห้ง ฟังศรัทธาอู้พ่อง ต้านมหาปั๋นจิมเต๊อะ อี่แม่ใค่โทรอี้นะ โทรเลยอี่แม่ 080 8844 173 080 8844 173 เน้อ ขอบคุณคนตี้โทรมารายงานผลก๋านฮับฟัง แล้วก็แจ้งหื้อทราบว่าสถานีวิทยุดีกา อี้นะ เออ เจริญปอน อุ๊ยบุญสว่างวัน นมัสก๋านเจ้า เดี๋ยวโยมแม่ใค่ถามว่า วัดทุ่งเศรษฐีเปิ้นมีวัดสองวัดติดกั๋นหั้นก่อ เวียงป่าเป้าเจ้า ทุ่งเศรษฐีนี่บ่ติดนะอี่แม่ ทุ่งเศรษฐีอยู่ก๋างต้ง อ๋อ เป๋นวัดใหม่เจ้า ก่อนนี้เกยไปเปิ้นมีสองวัด อันนั้นวัดคนรวย อันนี้วัดคนตุ๊กเนี่ย อ๋อ บ่ใจ้ บ่ใจ้ ยายเปิ้นอยู่ปู๊นน่ะ เดี๋ยวเปิ้นปิ๊กมาอยู่บ้านเพแล้ว สันทรายอะ โอ้ล่ะ บ่มีแม่ บ่มี เป๋นวัดใหม่เจ้าแม่ เป๋นวัดใหม่ตี้เปิ้นนั้น บ่าก่อนเปิ้นจะจื้อหมู่บ้านเปิ้นว่าบ้านสันตอ ครับ อ๋อ แล้วก็เปิ้นก็เลยว่า เอ๊ะ มันอยู่ก๋างต้ง เอาทุ่งเศรษฐีหรือสันตอ มันเป๋นไม้เป๋นตอ เออ ตังเทพมีตังปู๊น มันมีแปลกๆ เนาะ เออ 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 เจ้า ใก้กับพระธาตุก่อเจ้า ไก๋ก่อจากหั้นไปอะ พระธาตุอันศรีสองเมือง อันผ่านพระธาตุศรีสองเมืองมากะ ถ้าแม่ลุกเจียงใหม่มา อ๋อ เจ้า เออ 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 อ๋อ บ่ไก๋ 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 จากหั้นมาถ้ารถนี่ก็ 30 นาที ประมาณเนี้ย เถิงละ เจ้า เจ้า เขาข้องใจ๋อันเนี้ย ว่าใค่ถามมาแล้วไป เปิ้นญาติเปิ้นมีอยู่เวียงป่าเป้าเนาะ อ๋อ อยู่ สาธุ สาธุ แล้ว แม่ เดี๋ยวยายเปิ้นปิ๊กมาอยู่เพ ผัวเปิ้นต๋าย เปิ้นปิ๊กมาอยู่เจียงใหม่อยู่แล้ว โอ้ ขอบคุณอี่แม่เน่อ ก๋ำลังใจ๋ เจ้า กราบนมัสการเจ้า ขอบคุณ ขอบคุณ โอ้ มีศรัทธาญาติโยมโทรมาถาม อาจ๋ารย์ อาจ๋ารย์มาหาจะมุงหลังคาหยังก่อ เดี๋ยวเจ้าอี่แม่ฟังบ่ถี่ ไปมุงหลังคาหื้อกับอันโรงเรียนอี่แม่ อาคารอเนกประสงค์บ้านหัว จะไปแป๋งหื้อเขา แต่เจ้าก็บอกไปว่าอันแผ่นละ 50 จะเอาตานเป๋นเปตภีเน่อ ศรัทธาญาติโยมแจ้งหื้อทราบ เจริญปอนโยมแม่พวงผกาเจ้า โยมแม่พวงผกา อุโมงค์ ฮับแล้วเจ้า ฮับแล้วเน่อแม่ หลุดไปกาแม่พวงผกา นมัสการเจ้า โอ้ อี่แม่ยกจ้า ต๋ำฮาดีลู่นี่ ฟังต้านจะหลายวันละ ว่าอันหายไปตี้ไหนอะ โอ้ กาบ่หายลู่ อยู่นี่กะ มีเดี๋ยวนี้มีลำปางอยู่กะ มีลำปางอี่แม่ อันถ้าเฮามณฑาปุ้นแม่จะจวนหลวงอ่อนไปเน่อ ไปเดี๋ยวนี้แม่ไปไหนก็บ่ได้ ไปเลิศนี่ โอ้ นั่น เจ็บ เจ็บนะก่อ เจ็บปวดหัวเตี้ยงอะ โอ้ย ดี กับมัน เอ็นดู แปลกๆ ปะฮะกะเจ้า ระวังนะอี่แม่นะ โอ้ เฒ่าแก่นี่ก๋านเดินก๋านเหิน ต๋อนนี้มันมื่นนะ นะ เจ้า โอ้ มันมื่น ระวัง ใส่คู่นะกะ โอ้ หน้ากากหลวงป้อฝางนี่แตกกั๋น ต้อง ก็นั่น ผ่าตัดเลยนะ แม่ก็ฟังเปิ้นอะเจ้า เออ น่ะ ถ้ามันมาหายแม่ไท้ได้ไปโฮงบาลนี่ โอ้ ถ้ามันดีขึ้น มณฑาพวกก็เน่อแม่ไปนะเน่อ สาธุ ขอบคุณแม่นะ เจ้า เจ้า สาธุ ขอบคุณเจ้า ขอบคุณเจ้า เจ้า โอ้ โยมปี้พิสมัย อินดูแต๊ตุ๊ดตุ๊ดตุ๊ดหลุดไปแหมแล้ว เอ้า ต่อสายเองเลยกำนี้ โยมปี้พิสมัย ฮับสายด่วนเดี๋ยวนี้ เออ โอ้ ติดกั๋นแหมแล้ว เอ้า โยมปี้จะโทรซ้อนมา มันก็เลย อ่ะ เอาโทรแหมมาโยมปี้เนาะ คงจะแจ้งผลก๋านฮับฟังอะหยังสักอย่าง อาตมาจะไปแป๋งอาคาร ไปซ่อมบำรุงอาคารอเนกประสงค์ตี้โรงเรียนบ้านทุ่งโป่ง ตี้อาตมาอุปถัมภ์อยู่ ศรัทธาตังหลาย อาคารหลังคาฮั่ว แล้วก็หลังคา เพดานของอาคารหลังนั้นบ่มี เอาสแลนไปก๋างไปขึงไว้ ปรากฏว่านกพิราบไปขี้ไปไข่ไปเยียะหยังอยู่ตังบน มันสกปรก ก็เลยจะรื้อออก จะซ่อมแซมหื้อเปิ้น บ่าเดี่ยวนี้จะรื้อหลังคา เปลี่ยนหลังคาใหม่เนาะ หลังคามันก็บ่าเดี่ยวนี้จะตกอันกระเบื้องนึ่งแผ่นละ 50 บาท แต่เจ้าได้ประกาศไปก็มีคนฮ่ายฮอมมาจัดหลายเนาะ เจริญปอนโยมปี้เจ้า เจ้า เยียวฮู้เบอร์นี้ บันทึกไว้กา เออ บันทึกไว้ บันทึกไว้ โยม วันนี้บันทึกไว้ จ้ะ โยมปี้เกยโทรมา วันนี้ยังฮู้จักเบอร์นี้เนาะ อ๋อ แปลกใจ๋ ใผหื้อนี่เนาะ ก็ ความจริงถ้าเนาะ อากาศปุ๊บเนี่ย เปิ้นก็ตึง เกาะเลยเนาะ อากาศน่ะ เออ กะ แม่จันดีเปิ้นคงจะหมุนคลื่นผิด เออ อี่แม่ว่า ตะกี้ได้ยินเพลงอัน เปิ้นโฆษณาบอกวัดอัน 104 อยู่ แล้วก็ จากนั้นก็เป๋นเพลงไปเหียอีก ใช่เจ้า เฮาว่า เออ นมัสการปุ๊บนี่ก็คือ เข้าเลยเนาะ ออกแล้ว โอ้ เจ้า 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 ขอบคุณ อันนี้ต้อง อี่ปี้ ขอบคุณ เฮาก็ว่าต๋ายแล้ว แจ้งเข้ามาก่อนเนาะ โอ้ ดีกั๋นเนาะ เปิ้นจ้วยกั๋นฟังเนาะ ว่าโทรศัพท์นี่อยู่ไก๋ โอ้ ดีก่ะ ดีก่ะ โอ้ มีคนจ้วยหลายคน อี่ม่วนก่ะ เจ้า ต๋อนนี้ฝนตกเนาะ ตังแม่ริมนะ โอ้ ระมัดระวัง น้ำขึ้นเถิงก่อบ้านปี้ โอ้ ถ้าน้ำท่วมบ้านปี้ ในเวียงบ่ได้อยู่เนาะ ต้องไล่หน่วยนะ อันปี้ต้องระวังเนาะ ไปหื้อท่วมนะ ท่วมดอนตันนี่ปะโธ่ ไปอยู่ตี้ได้นั่น ถ้าท่วมบ้าน ถ้าท่วมเฮาเถิงหน้าแข้งนี่ บ้านลุงหนุ่ยนี่มิดฮูหลังปุ้นกะ โอ้โธ่ หลังคาก็อยู่บ่ได้ เออ แบบปะลุงหนุ่ยเมินแล้วเนี่ย บอกลุงหนุ่ยนะ บอกลุงหนุ่ย ไอ้หนุ่ยต้องไปอยู่วัดฝายหินก็ละ อ๋อ กะบ่าเดี่ยวนี้อันกฐินวันตี้ 5 นี่จะเอาทีมมันธรรมะคลายเครียดไปตวย เออ จ้ะ ไปออกอากาศธรรมะคลายเครียดปุ้นน่ะ ตี้ไหนอะ อ๋อ เมืองปานปุ้นกะ บ่าเดี่ยวนี้จะติดต่ออาจ๋ารย์ไว้ว่า ถ้าวันตี้ 5 อันพฤศจิกาเนี่ย อาจ๋ารย์จะว่างก่อ ถ้าว่างก็จะไปจัดรายก๋านปุ้นเลย เฮาจะออกอากาศก่อนตี้จะเดินธรรมยาตรานะ จะแจ้งหื้อเปิ้นทราบ อ๋อ เจ้า ถ้าอาจ๋ารย์เปิ้นว่าง ตุ๊ปี้หนุ่มว่าง ทีมงานบ่ติดงานหยังอะ ไปถ่ายทอดปุ้นเลย เอาธรรมะคลายเครียดไปจัดปุ้นตวย เนาะ อันทีมงานผาบี้เนี่ย ผาบี้นี่กะม่วนดีกะ คนฟัง ฟังตังเจียงใหม่ตึ๊ดๆ กะ ฮะ ฮะ เนาะ เดี๋ยวจะเอาออกลำปางตวยน่ะ จะเอาออกคลื่นของอันวิทยุมาลัยส่งตวยอะ เจ้า บอก เจ้า ลุงหนุ่ยนะ บอกลุงหนุ่ย บอกทีมงานธรรมะคลายเครียดทุกคนเป๋นอันเจ้าภาพตวยกั๋น เฮาบ่เอานักนะ เจ้าภาพเฮาเก็บคนซาว ใผมีจื้อในซองกฐิน เอาคนซาวปะ นักกว่านั้นก็ได้อะ ก็นักอะ เนาะ นักกว่านั้นก็แล้วแต่เฮาบ่หื้อ เฮาบ่หื้อต่ำกว่า 20 อะ สาธุ นมัสการนะเจ้า สาธุ ขอบคุณอี่ปี้เน่อ เฮ้อ มอนิเตอร์คอยฟัง นี่กะ มีก๋ำลังใจ๋นะ 10 โมงเถิง 11 โมง มีคนเป๋นก๋ำลังใจ๋หื้อแน่นหนาเนาะ ก็จะแป๋งอัน เอ้อ มันอินดูเขาลำไป อี่ป้ออี่แม่ตังหลาย อาคารนั้นสร้างมา 40 ปี๋ บ่เกยได้เปลี่ยนหลังคา บ่าเห็บตกใส่หลายรอบแล้ว แล้วก็มันเก่ามันแก่เนาะ มันก็กรอบก็หยัง แล้วก็น็อตเนิดอะหยังต่างๆ นี่ฝนตกมามันซึมลงไป มันก็หัวลงไปเอกอะ อาตมาก็เลยว่า โอ้ เป๋นหยัง เดี๋ยวจะไปแป๋งหื้อละอ่อนเขา เอา บ่มีงบจากรัฐบาลก็งบจากตุ๊เจ้าเนี่ย เอ้า จกย่ามพ่อง บอกญาติโยมพ่องเอกอะ เจริญปอนแม่เจ้า เจ้า ได้ก๋ำลังใจ๋จากแม่แหมแล้ว ฟังกั๋นวันค่ำลู่นี่ อันนั้น ก็กระเบื้องอะ เจ้าอี่แม่ แต่เจ้าอี่แม่จองแล้วลู่ ก้ำใจ๋ เจ้า อี่แม่จอง 300 บ่ใจ้กา แต่เจ้าอะ 300 อัน 300 จะเอาตานของโคตายอันโตยเน่อ เออ แม่ เจ้า เจ้า นั่นกะ ตานหื้อ แม่ตานหื้อใผ ของอี่แม่ จะอัน ท่านพระครูเก็บจดเน่อ อันตานหื้อป้อใจ๋สุขเจริญ ป้อใจ๋สุขเจริญ เจ้าแม่ เจ้า คนเดียวกา อัน สามคนกั๋นเน่อ อัน แล้วก็อัน ป้อน้อยดี โพธาเจริญ น้อยดี โพธาเจริญ เจ้า ใผแหม แม่บุญสม โพธา แม่บุญสม โพธา มีเจริญกา แม่บุญสม โพธา โพธาได้ล่ะ อ๋อ เจริญน่ะ ฮะ เปิ้นเป๋นเมีย เป๋นแม่ของอันยายน่ะ อ๋อ โพธาเจริญเหมือนกั๋นนะกั๋นเนาะ แม่นก่อ เออ โพธาเจริญเหมือนกั๋น โอ้ เจ้า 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 เนี่ย แหมคนนี้แฟนอัน แฟนยายน่ะ อันลุงใจ๋สุขเจริญ อ๋อ ลุงใจ๋กา แฟนก็ว่าสามี สี่คน แฟนนี่หยังกับเปิ้นจีบกั๋นน่ะ ฮะ สุขเจริญครับ เออ โพธาเจริญ โอ้ เจริญ หมู่นี้นามสกุลดีนะ อย่าง เออ วันนั้นเม็ง แม่มีเม็งสุขกา เออ เม็งเจริญก็อย่างนั้นนะ ก็ว่าสุขเจริญเนี่ย สุขเจริญของยายนี่สิสุขเจริญ อันป้อใจ๋นี่ก็สุขเจริญน่ะ เป๋นแฟนของยายน่ะ เปิ้นเสียไปแล้วหรอก อ๋อ สุขเจริญ วันนั้นใผเขียนหัวเฮาอ่านเป๋นเม็งดู เม็งเจริญก็อย่างหัวนี่ สันน้ำ เออ เป๋นเม็งอะ แต่เป๋นสุขเจริญเนาะ สุขเจริญ อันบ้านสันน้ำเม็งกะ เออ เนี่ย กลับไปเป๋นเม็งเจริญไปเหรอวะ โอ้ นั่น เป๋นเม็งเจริญอีก อันนี้สุขเจริญจ้ะ เออ เจ้า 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 อัน ได้กี่แผ่นนะเจ้า โอ้ ได้ ตังหมดมันจะมีอัน ของอี่แม่ได้กี่แผ่นอ่ะ แผ่น 50 อ่ะ ได้หกอ่ะ แม่นก่อ หกแผ่น เออ หกแผ่นกะ เหลือแผ่นของ เป๋นของยายอ่ะ เออ บัดเดี๋ยวนี้ได้สาม สี่แผ่นอยู่กะ ได้สี่แผ่น เออ ป้อใจ๋ ป้อน้อยดี แม่บุญสม แล้วก็ป้อลุงใจ๋ เออ ห้าแผ่น เออ สี่กะ อี่แม่ สี่แผ่นกะ อี่แม่ไปหน้าแผ่นเนาะ เออ อี่แม่ แม่จันดี จันดี โอเค ไปหน้า ไปหน้า หนึ่งแผ่น อันนั้นก่อยกึ๊ดเนาะ แหมแผ่นเดียว แหมแผ่น แหมแผ่น อี่แม่เอาสองแผ่น เอานักเลยเปิ้นหน้อย ก้าตั๋วหอม เจ้า เจ้า โอเค เอาละแม่ เวลาเฮาหมด หมดเวลา ขอบคุณอี่แม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ศรัทธาญาติโยมทุกท่าน อยู่ดีมีสุข สาธุ สาธุ สาธุนะ